안정환의 리즈 시절 외모는 그 시절 대한민국 국민이 모두 알 정도로 굉장히 유명하다. 선수 시절 안정환을 대표하는 키워드 중 하나는 엄청나게 잘생긴 외모였다. 축구뿐만 아니라 모든 스포츠를 통틀어도 현재까지 레전드 외모에 정점을 찍고 있다. 그 당시에도 조각같은 꽃미남 비주얼 덕분에 여성 팬들을 몰고 다녔으며 주변 사람들 역시 안정환의 아름다운 외모에 굉장히 놀랐었다고 증언할 정도다. 심지어 2000년대 초에 원빈과 장동건과 함께 일본 방송에 나온 적이 있는데 그 방송에서 안정환이 둘을 압도해버린 외모 클래스를 보여주기도 했다. 또한 그 당시 안정환은 안 찍어본 CF가 없을 정도로 광고계 블루칩이었는데 가장 유명한 꽃을 든 남자 CF는 현빈한테도 전혀 꿀리지 않는 외모로 전설로 남아있다. 아직까지도 2002년 월드컵은 깨지지 않는 기록이며 레전드로 남아있다. 그 레전드 월드컵 주역 중 한 명이 바로 안정환이다. 현재 월드클래스 최정상급 손흥민 또한 초등학교 4학년 때 했었던 한일 월드컵에서 안정환 선배님의 플레이를 보고 축구선수로서 꿈을 키웠고 어릴 적 나의 영웅이었다 라고 말한 적이 있다. 또한 조별리그 2차전 미국과의 경기에서 헤딩으로 동점골을 득점하며 국민 영웅으로 급부상했다. 16강전인 이탈리아전에서 골든골을 성공시켰는데 안정환 커리어에서 가장 역사적인 골이며 대한민국 축구의 역사를 바꾼 골로 평가받는다. 언제나 극적인 순간에 골을 넣어 팀을 승리로 이끈 안정환은 너무 잘생긴 외모 탓에 실력이 가려지는 비운의 선수로 꼽히기도 한다. MBC 스포츠 뉴스에 과거 안정환과 이동국의 레전드 짤이 나왔다. 영상 속에서 안정환이 킥한 볼을 이동국은 트래핑에 성공했는데 이동국이 킥한 볼을 안정환은 완벽하게 볼 트래핑을 못한 탓에 이동국이 아우 진짜! 라고 외치고 있다. 이 영상이 공개되자 바로 100만 뷰를 돌파했으며 네티즌들 반응 또한 뜨거웠다. 한국 축구 역사상 최고의 짤, 국동화, 아유 진짜는 레전드다 등등의 반응을 보이며 과거 안정환과 이동국의 모습을 그리워했다. 한때 수려한 외모로 대한민국을 흔들었던 축구선수 안정환은 은퇴 후에 살이 찌며 테리우스라는 별명을 들을 수 없었다. 대신 슈퍼마리오라는 별명이 붙여지게 됐다. 또한 은퇴 후 예능 활동을 계속해왔는데 최근 방영한 위대한 베테랑에도 출연했었다. 그 결과 다이어트에 대성공했으며 모델 배정남과 슈트를 입고 찍은 화보는 큰 화제가 되기도 했다. 현역 시절의 미모를 되찾은 안정환에게 다른 패널들은 리즈 시절을 되찾았다며 화장품 광고를 다시 찍어도 되겠다고 감탄을 멈추지 못했다. 안정환은 축구뿐만 아니라 예능에서도 데이트를 쳤다. 예능감이 굉장히 좋고 입담이 좋아 고정 프로도 많이 생겼는데 이제는 단순히 예능도 잘하는 스포츠인이 아니라 전문 예능이라 불러도 손색 없는 위치에 올랐다. 또한 2014년에는 MBC 방송연예대상에서 버라이어티 부문 특별상을 수상하기도 했다. 특히 2016년에 김성주와 함께 출연한 마이리틀 텔레비전에서 안정환이 선보인 입담은 아직까지도 레전드 짤로 회자되고 있다. 이 영상을 본 네티즌들도 이건 진짜 공영방송 역사에 남을 명 에피소드다. 안정환은 진짜 타고나게 못한 게 없는 사람이네 등등 뜨거운 반응을 보였다. 현재는 뭉쳐야 찬다에서 감독을 맡으며 높은 시청률을 기록 중이다. 안정환은 넣은 골만큼이나 골을 넣은 후의 세리머니 또한 아직까지도 굉장히 유명하다. 2002년 한일 월드컵 미국전에서 골을 넣고 한 오노 세리머니는 전 국민의 마음을 통쾌하게 했다. 또한 안정환 하면 떠오르는 시그니처 세리머니가 있다. 반지의 제왕이라는 별명까지 붙여준 반지 세리머니이다. 특히 이탈리아전에서 기적골을 넣고 난 직후라 더 열광적이었는데 아내를 향해 반지의 키스를 한 후 달리는 모습은 꽤나 인상적이었다. 알 사람들은 다 알 만큼 안정환은 굉장히 힘든 어린 시절을 겪었다. 외모는 부잣집 귀공자처럼 생겼지만 그와는 다르게 청소년 대표팀에 뽑혔을 때 처음으로 오렌지를 먹어볼 정도라고 한다. 안정환은 외할머니와 판자촌에서 빈곤하게 살았는데 그 당시 배가 너무 고파 무랑 배추를 서래하거나 구판을 돌아다니면서 음식을 얻어먹고 옷이 없어서 남의 집 빨래까지 훔쳐서 입었다고 한다. 또한 안정환의 할머니는 안정환이 축구하는 것을 처음에는 반대했는데 그 이유가 가뜩이나 잘 못 먹는 애인데 운동까지 하면 배가 또 빨리 꺼질까봐 했다고 한다. 하지만 안정환은 축구부가 되면 간식으로 지급하는 빵과 우유를 먹을 수 있어서 그때부터 축구를 시작했다고 한다. 현재 안정환의 모습과는 다르게 과거에는 굴곡진 인생을 살아왔다. 안정환의 축구 실력은 엄청난 호평을 받고 있다. 먼저 2002년 안정환을 길렀던 거스 히딩크 감독은 안정환은 여러모로 호마리오를 닮았는데 건드리면 반응한다. 나는 그런 선수를 좋아한다. 경기에서 승부를 결정짓는 역할을 하기 때문이다 라고 밝혔다. 실제로 안정환은 가장 결정적인 순간에 본인의 몫을 다한 선수이기도 했다. 호나우두는 스코틀랜드전에서 두 골을 넣었던 김머리 선수가 인상 깊었다. 그의 두 번째 슛인 로빙 슛은 정말 일품이었다라고 평가했다. 동료 선수 박지성은 안정환의 기술을 흉내내고 따라하고 싶어도 따라할 수가 없었다. 그 정도로 테크닉 면에서 완벽한 선수였다라고 말했고 펠레는 내가 본 역대 아시아 선수 중 가장 뛰어난 테크닉을 가지고 있는 선수다. 요한 크루이프를 보는 듯했다라고 안정환을 평가했다. 안정환은 피파 월드컵에서 3골을 넣어 한때 아시아 최다 득점 기록까지 보유할 정도로 축구 실력이 대단했고 이로 인해 대한민국 축구계에서 박지성과 손흥민과 함께 평생 까임 방지권을 획득했다고 여겨지는 몇 안 되는 선수라고 한다. 안정환은 선수 은퇴 후 제2막 축구 인생으로 축구 해설위원이 되었다. 현역 시절 본인의 경험과 선수들만의 노하우를 시청자들에게 곧바로 전달해 많은 공감대를 얻기도 했다. 또한 특유의 입담으로 러시아전에서 이근호의 선제골에 떼땡큐 슛이라는 별칭을 붙이고 이근호에게 소주를 사야겠다는 깨알같은 드립을 날려 재미를 선사하기도 한다. 많은 사람들이 안정환의 축구인이자 선배로서 분노와 강한 쓴소리가 담긴 해설이라 평가했다. 2014년 아빠 어디가 시즌2에 출연하면서 송종국에 이어 월드컵 4강 주역으로 두 번째 멤버가 되었다. 처음엔 어색하고 쑥스러운 모습을 많이 보였다가 점차 멤버들과 친해지고 나니 허당 아빠 이미지를 보이며 예능감을 드러냈다. 안정환의 슈퍼마리오 별명은 아빠 어디가에서 윤민수가 붙여진 별명이다. 또한 안정환의
안정환의 아들 알리화는 아빠의 유전자를 몰빵한 듯한 외모에 역시 유전자는 어디 안 간다라는 말을 많이 들었다. 하지만 어린 시절 아버지를 일찍 여인 안정환은 아들에게 굉장히 엄격한 모습을 보이곤 했는데 그러면서도 혼자 물끄러미 아들 리완의 뒷모습을 바라보며 짠한 표정을 종종 짓기도 해 보는 시청자들의 마음까지 찡하게 만들었다. 힘겨운 어린 시절을 다 겪고 와서 그런지 안정환은 멘탈 갑으로 유명하다. 어린 시절뿐만 아니라 현역 선수 시절에도 억울한 사건이나 부당한 대우를 많이 당했는데 그에 대한 처사에 관해 대인배나 다름없는 안정환의 멘탈이 대단하다. 그 일화로 페루자에 있을 당시 6개월치나 주급을 제대로 주지 않았는데도 아무 내색 안 하다가 월드컵이 끝나고 국제소송 때 가서야 밝혀졌다. 또한 안중복과 현대산업개발에 배신당해 혼자 모든 죄를 다 뒤집어쓰고 35억이라는 빚더미에 올랐는데도 현재까지도 그에 대한 언급을 아예 하지 않는다. 여기서 끝이 아닌데 프랑스 리그앙 시절에도 당시 에이전트에 2억 원대 사기를 당했지만 6개월 동안 참으며 2006 독일 월드컵이 끝날 때까지 내색하지 않았다고 한다. 이러니 안부살이라는 말이 안 나올 수가 없었다. 안정환이 아내를 처음 만났을 때 첫눈에 반해서 대뜸 남자친구가 있냐고 물었고 대답을 듣자마자 좋은 남자를 소개시켜주겠다며 약속을 잡은 뒤 소개팅 자리에 자신이 직접 나갔다고 한다. 그렇게 아내와 사귀기도 했지만 아내는 서울에 거주했고 안정환은 부산에서 선수 생활을 한 터라 장거리 연애였다. 그래서 안정환은 데이트를 하던 도중 헤어지기 싫어서 팀 훈련까지 불참하는 사고를 쳤다고 한다. 그 때문에 구단에 벌금도 내며 선배들에게 어마어마하게 깨졌다고 한다. 부상을 당해도 숨겨서 뛰고 사기를 당해도 내색 한번 하지 않고 경기에 참여한 안정환도 사랑 앞에선 어쩔 수 없었나 보다. 2019년 한 사업가의 폭로로 안정환 어머니의 비투가 논란이 되었다. 사업가는 안정환의 어머니에게 빌려준 억대의 채무 때문에 20여 년을 고통 속에서 살았다고 밝혔다. 이에 대해 안정환은 낳아주신 어머니는 맞지만 언제 뵀는지 기억도 잘 나지 않는다고 말하며 누군가에게 돈을 빌려준 사람의 마음은 이해하지만 자신에게 연락도 없이 안정환이라는 비투 보도가 나오는 것에 자괴감이 든다고 전했다. 안정환과 김성주는 중계 콤비이면서 둘이 함께 많은 예능 프로그램에 출연한 바가 있다. 그래서 그런지 안정환은 김성주랑 있을 때 가장 빵빵 터진다. 김성주와 함께 출연한 마리텔에서도 모든 포텐을 원기옥으로 모아 터뜨렸다. 또한 두 사람의 찰떡 호흡으로 결국 첫 출연에 우승을 달성했다. 뿐만 아니라 두 사람이 MC를 맡은 냉장고를 부탁해에서도 둘의 케미가 굉장히 돋보였고 현재는 뭉쳐야 찬다에서도 함께 출연해 맹활약을 펼치고 있다. 현역 시절부터 안정환은 다수의 별명을 갖고 있었다. 잘생긴 외모 탓에 테리우스부터 반지 세레머니로 생긴 반지의 제왕, 안느, 축구에서 위대한 선수를 칭하는 말인 판타지스타까지 현역 시절 별명은 꽤나 좋은 것들만 있었다. 현재는 후덕해진 외모로 슈퍼마리오와 선수들의 포지션을 설명하던 중에 솔셰를 공격수가 아닌 공격형 미드필더로 말해 장난으로 붙여진 추갈못이 더해졌다. 화려한 축구 인생과 더불어 현재 제2의 전성기를 맞이해 예능에서 맹활약하고 있는 안정환. 앞으로 제2막 인생도 승승장구하시길 바라면서 오늘의 영상 마치겠습니다. 시청해주셔서 감사합니다. 영상이 별로였으면 싫어요와 구독을 눌러주세요. 영상이 재밌으셨다면 좋아요와 구독을 눌러주세요.